창에 80m 나갔어. 헐. 쉽지 않네. 아우, 표정만 하고 맞아. 표가 안 끄더라고. 오오오오. 좋아 좋아 좋아. 크다. 이거 크다. 이씨, 이거 크다. 드디어 한 마리 올라오나요? 오! 야, 이거 사이즈 된다. 사이즈는 제법 되는 듯. 아, 근데 후킹 제대로 안 들어갔네. 오! 지금 60m 잡아 나왔어, 60m. 오. 미쳤다. 많이 커. 계속 나가. 고기 맞지? 고기야. 고기잖아. 아, 신난다. 역시. 파이팅. 와, 큰일 났다. 파이팅. 빠가. 100% 빠가. 야, 이거 빠가다. 80 무조건 이상이야. 파이팅. 기회는 오는군요. 와, 60m 차고 왔어. 와. 뒤에도 왔다. 야, 몸으로 눌러. 그래요. 와. 80 이상. 무조건 80 이상. 팔자다. 야, 이거 굿자 되겠다. 야, 이거 굿자야. 누르는 게 달라. 88 잡았을 때보다 한 2배는 오. 한 2배는 눌러가는데? 영상 찍고 있어요? 예. 됐어요? 달려야 돼. 급하지 마. 착하지 하고. 오, 이거 플로동해가 빠지는 줄 알았네. 떴다. 뭐지? 왜 이렇게 가벼워지지? 빠진 거, 누구 걸렸나? 이쪽으로 오고 있겠지?
이상한데? 아니 얘가 이쪽을 보고 온 거야. 70, 80. 아니 얘가 이상해. 갑자기 막 떠올라. 이쪽을 보고 온 거야. 사이즈가 좋다. 쌍둥이야. 17이요? 17. 갑자기 훌러덩 해가지고 빠진 줄 알았네. 왜? 샀어. 갔어? 나 간다고 갔어? 소개팅이야? 여기 치고 가더라고. 야 이거 팔자는 무조건 이상인 것 같고 모르겠네. 으이씨. 이 계속 더 무겠어야 돼. 오늘 제이스 이후에 한대요? 70m 남았어. 아직 계속 나가. 천천히 하세요. 드랙을 못 잠그겠어. 좀 더 잠그면 터질 것 같아가지고. 네. 천천히 하세요. 올렸는데 얼마 안 되는 거 아니야? 나가. 근데 차고 나가는 소리는 덩치 있어요. 무조건. 그치? 네, 무조건 있어요. 소리는 근데 아까 150m에서 90m까지 얘가 역으로 달려왔나 봐. 겁나 막 줄이 헐렁해지더라고. 그런 경우도 있어요? 그런 경우도 있죠. 네. 이쪽으로 오면 있죠, 있죠. 와, 막 줄이 갑자기 막 헐렁해져. 내가 빨리 안 가봤으면 빠졌을 것 같아. 야, 나와. 어차피 놔줄 거야, 너. 너 이거 나한테 잡힌 게 다행이야, 지금. 나는 무조건 방생해주는데. 사자 같아요, 사자. 사자. 너 사자면은 사장님 뱃속으로 들어간다. 그래서 사자인데 무슨 사자 할까요? 74? 84? 84 했으면 좋겠다. 84? 알겠습니다. 84. 50m. 와, 팔 떨려, 씨. 40m. 또 누른다. 사장님 진짜 맞는 것 같아요. 사장님의 합사 비밀은 이거 철이었어요, 철. 이거. 이 실이 아니에요, 이거. 얘도 08이야. 와, 이거 아까 그거 아니에요? 이거 걸렸던 거? 그 줄이 2줄. 아, 그래요? 좀 올라와라, 이제. 내가 놔줄게. 그제인 줄 알고 와이어인 줄 알았죠. 놔줄게. 그냥 좀 놔올라. 놔줄게. 이제 한 30 남았네? 네, 25. 그거 엉킬 수도 있어요, 올라오다가. 엉키면 풀어주세요. 안 해. 네. 그래. 꼴배기 싫은 거지. 야, 카포스커 탔고 좋다. 바늘 좋다. 10m.
저기랑 엉킬 것 같아. 제가 지금 여기서 떠도 되나요 지금? 네, 떠도 괜찮아요? 오. 아 맞아. 빠가다. 맞아. 빠갔어. 맞아. 오, 굿자. 오, 씨. 나 이거 잘해야 돼요. 풀어서. 오케이. 야야. 썬거. 자, 빠가. 아, 씨. 와, 90 넘어. 안 잡힌 거 보이세요? 이거 90 넘어. 타코 찍어. 와. 아, 누군 빨리. 빨리 와. 88 넘어야 돼. 나 기록 깨야 돼. 88? 일기가 힘들어 보이는데. 아, 이게 1기사치가 힘들어 보이는데? 잠시만요. 되겠다. 그때 나무 빼고. 오케이, 굿자. 오케이. 그때 떨어진 나무 빼고. 오, 오버야? 91. 너 기록이나 아, 92다. 92네. 92. 92에요? 2네. 대박. 아, 미치겠다. 하셨네요, 드디어. 하셨어. 성공의 88을. 너 형님. 형이 얘기해준 그 아우, 그럼도 여기. 딱 그대로 그냥 실천했네. 예? 자, 여러분. 드디어 9자를 잡았습니다. 아, 88이 최고였는데, 드디어 9자를 잡았어요. 9자를 만났네요. 여기는 제주도에서 역시 참돔 타이라는 명가, 역시 성지 뉴진조입니다. 뉴진조는 배신이 없다. 아, 참돔이다. 빨리 살려줘야 돼. 일단 이상하고. 내려놓으셔서 해야 돼. 야, 너 살아야 돼. 살아야 돼. 제 생각에는 쉽지 않을 것 같아요. 야, 씨. 제가 수술 한번 해볼게요. 좀 살릴 수 있게 좀 해줘봐.